హాయ్ అండి. మా సండే చూసారా? సండే వచ్చిందంటే దేన్నో దాన్ని శుభ్రం చేయాలి. అయితే ఫ్రిడ్జ్, లేదంటే వాషింగ్ మిషన్, లేదంటే హోమ్ శుభ్రం చేసుకోవడం. ఎందుకంటే సండే పిల్లలకు సెలవు కదండి, లంచ్ బాక్స్ ఉండదు కదా. సో మనం లేట్గా లేస్తాం, ఏదో ఒక వర్క్ చేసుకుంటాం. అలాగే ఈరోజు వాషింగ్ మిషన్, యాక్చువల్గా మా వాషింగ్ మిషన్ వాటర్ తీసుకోవట్లేదు. ఏమైంది అనేసి నేను సర్వీస్ వాళ్ళకి కాంటాక్ట్ అయ్యాను. ఆ సర్వీస్ ఆయన వచ్చేసి మీరు సర్ఫ్ వాడేస్తున్నారు, దానివల్ల మీకు వాటర్ తీసుకోవట్లేదు, సర్ఫ్లో బ్లీచింగ్ ఎక్కువ ఉంటుంది, దానివలన మీకు వర్కింగ్ స్లో అయింది అని చెప్పారు. సో మరి ఏం చేయమంటారండి అంటే అతను లిక్విడ్సే వాడమని చెప్పారు. సో ఆయన దగ్గర నేను ఐఎఫ్బి లిక్విడ్ తీసుకున్నాను. ఎవరైనా వాషింగ్ మిషన్ ఉన్న వాళ్ళు మాత్రం సర్ఫ్ యూజ్ చేయకండి, లిక్విడ్సే వాడుకోండి. నేను ఇక్కడ నుంచి అదే చేస్తాను. యాక్చువల్లీ చేసేదాన్ని, కానీ తీసుకొని రాలేదని నేనే కొంచెం డిలే చేసి ఇంట్లో ఉన్న సర్ఫ్ వాడేసాను. సో అదే పెద్ద ప్రాబ్లం అయిపోయింది. సో మీరెవరూ అలా చేయకండి.